มาลัยจ้ะพี่น้อง ตอนนี้ก็ 3 ทุ่มแล้วจ้า บ่ทันได้นอนจ้า ก็อาบน้ำเรียบร้อยแล้ว เพิ่นว่าให้ร้อยมาลัย ก็เลยมาต้องมานั่งร้อยจ้ะพี่น้อง ไปมาร้อยนำกันเลยจ้า หนูร้อยหลักปลอมแล้วจ้ะเด้อ ร้อยกลับหัวคือเก่าจ้ะ มาเบิ่งว่าหนูร้อยจั่งใดจ้ะ ร้อยแบบนี้จะง่ายพี่น้อง มาร้อยนำกันจ้า มาซอยร้อยแหน่จ้า ได้บ่หลายดอก คือสิได้อยู่ประมาณ 30 พวงจ้ะพี่น้อง เพราะว่าดาวเรืองมันเบิดจ้ะ ร้อยส่ำเบิดอ่ะจ้ะ ก็เลยต้องมานั่งร้อย สินอนแล้วจ้ะ โอ้ ร้อยมาสิเป็นแบบนี้ คนขายหนูทันได้กลับมาจ้ะพี่น้อง นี่จ้ะ ร้อยหลักสดอะพี่น้อง แตกถิ่มเบิด เพราะว่าหลักสดอะ ถ้าเพิ่นถืกความเย็นเนี่ย มันสิกรอบจ้ะพี่น้อง ถ้าร้อยบ่ระวังก็แตกเลยจ้ะ ก็เลยใส่หลักปลอมไปก่อนจ้ะ หลักปลอมได้ซุเม็ด ร้อยขายวันพระจ้ะพี่น้อง จ้ะพี่น้อง ร้อยแบบนี้จ้ะ มาเพื่อนๆ หลังจากที่สาวตุ๊กตาร้อยแล้ว สาวตุ๊กตาสิพามามัดเนาะจ้ะพี่น้องเนาะ มามัดใส่โบนี่จ้ะ มาเด้อจ้ะ มาซอยมัดเลยเด้อ โบสีเหลืองกันนะจ๊ะเนาะ มัดโบสีเหลืองจ้ะ มัดบ่ยากจ้ะ ต้องค่อยจับจ้ะพี่น้อง มันหลุดออกเบิดจ้ะ เลิกแล้วค่ะพี่น้อง มาซอยมัดแหน่จ้า แล้วไปข้างหนึ่งจ้ะพี่น้อง แล้วอีกข้างหนึ่งจ้ะ ต้องค่อยจับพี่น้อง เพราะว่ามันเป็นอันนั้นน่ะ เป็นหลักปลอม มันหลุดออกจากเชือกเบิดจ้ะพี่น้อง หลุดออกจากเชือก เบิด บิ่งว่าครบบ่จ้ะพี่น้อง เนี่ยจ้า ได้แล้วพวงหนึ่งจ้า งามบ่จ้ะพี่น้อง เฮาก็สิมามัดสีแดงจ้ะพี่น้อง สีแดง ร้อน พี่น้องจ้า พวงที่สาม พวงที่สองจ้ะ อันนี้พวงที่สอง มีสองพวงแล้วจ้ะ สีชมพูกันจ้ะ สีชมพู พวงที่สาม มาเด้อจ้ะเด้อ มาซอยมัดแหน่ เดิกแล้วจ้ะ 30 พวงจ้ะพี่ มาเบิ่งตอนหนูมัดแล้วเนาะจ้ะพี่น้อง มาพี่น้อง มัดเสร็จแล้วจ้ะ นี่ หนึ่งพวง สองพวง สามพวง สี่พวง ทั้งหมดได้ 45 พวงจ้ะพี่น้อง นี่ค่ะ 45 พวงจ้ะ พวงละ 10 บาทจ้ะพี่น้อง ไปได้เด้อจ้ะเด้อ ไปนอนก่อนจ้า 4 ทุ่มแล้วจ้ะ บ๊ายบาย